สบายดีจ้า สวัสดี สบายดีพี่น้องเบิดสุผู้สุคน เอฟซีทุกท่านค่ะ เปลี่ยนชุดอีกแล้วค่ะ ชุดเย้ยฟ้าท้าแดด เย้ยฟ้าท้าแดดจะลงมาไถนา อันนี้คือชุดไถนาเด้อค่ะ ผู้ใดมาหั่น สีแดงแรงฤทธิ์ค่ะ แดดไม่หวั่นค่ะ ตอนนี้พ่อใหญ่ใหญ่กำลังไถนาอยู่ เดี๋ยวเราจะเป็นคนลงมาเปลี่ยนนะคะ ฮอดแล้วค่ะ ฮอดฤดูทำนาอีกแล้ว พี่น้องเอ๋ย อันนี้ก็ต้องเริ่มไถแต่หุดตะกร้าซะก่อน ไถแต่หุดตะกร้าไว้ซะก่อน แดดอีหลีอีหลอ เมฆจักไปไสเบิด ขณะนี้ 9 โมงแล้ว ก็สิไปสู่นางตุ๋ยไปหาเห็ด จักสิจังใดนะคะ เหนื่อยก็ไม่ไป ขยันแล้วค่อยไป กลับจากตลาดกินข้าวกินน้ำ มาไถไฮ่ไถนาต่อพี่น้องเอ้ย วันนี้นางจะมาไถนาแทนควายค่ะ สวยอย่างเดียวไม่พอ ไถนาเก่งด้วย ดูกล้ามก็รู้ ฮักไผกะฮักจริง บ่เคยคิดสิถิ่มสิปา แถวนี้นะของน้องสาวลง แถวข้างนี้ของพ่อใหญ่ลัดลงไปนี่ค่ะ ของพ่อใหญ่ลัด ของสาวพร แถวอันไฮ่ใหญ่ค่ะ หนองลงไปของนางลิซซี่นะคะ ลงไปทางโน้นพุ้นกะของยายนี่ กับของบ่าวลำไยนะคะ มีหนึ่ง สอง สาม สี่ ห้าเจ้าค่ะ อีกสองเจ้าของยายขี นางขายขึ้นไปซื้อบ้านใหม่แล้ว ไปซื้ออยู่บ้านผัวเพิ่นนะคะ มูลมังสังขยานี่ก็ได้ ซุมน้องเขยก็กำลังจะออกมาไถ ส่วนของพ่อใหญ่ขันเนี่ย หมดแล้วค่ะ เฒ่าขายกินมาแล้ว เฒ่าก็สลาดนะคะ ขายนากินเบิด เฒ่าก็มาอยู่กินนำน้อง สลาดบ่ อ้ายข่อย เออ จะให้พ่อใหญ่ไถแล้ว ไฮ่นี่ก็นางจะสิไปไถให้เบิ่งนะคะ จักไฮ่นะคะ ไถเอาคลิปซื่อๆนี่แหละครับพี่น้องค่ะ ไถนาถ่ายคลิปซื่อ อาสิว่า อ้าว สบายดีพี่น้อง สิดึงขึ้นซะแล้ว เพิ่นลงมือเองเลยปีนี้ กะเทย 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 กะเทยไถนาแทนควายเนาะ เหมือนมันไม่อยากไปเลยอะ ทีนี้เพิ่นลงมือเองเลย จำเลี้ยวนะแม่ อุ้ย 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 โอ้ ไผก็บ่อยากได้เป็นลูกไผ่นะบ่ ดูมันก็ได้ อยากได้น้ำมาตอนยาได้ปะคะ ไป เจ้า เจ้าเอ้ย จะได้บ่ ได้เที่ยง จะได้เป็นลูกไผ่บ่ ไถนาก็ได้เอื้อยข่อยนี่ ได้ทุกคนคู่ เออ วัดบอกอ่อนก็อ่อนอ่อน ดินแข็งดินอ่อนเฮ้ย เอา กำเลี้ยว กำเลี้ยว โอ้ย แข็งแรงอีหลีนี่ มองอ่อนมองแข็งอยู่ กระแจองค์มันบ่เอาลงมาอยู่ ปรับขึ้นอีก นี่เอาปรับขึ้นอีก ปรับยังขึ้นอีก ปั๊บอันนั้น เออ พอแล้ว แฮงเข่าบ่ เบิ่งนางผม เอาแบบเซ็กซี่ ไถนาก็ยังเซ็กซี่ เออ บ่กำเลี้ยวเด้อพี่เอ้ย เออ คือยังเข่าอยู่ซะ ปรับขึ้นหรือปรับลงเนี่ย ปรับขึ้นเด้ เอาลงอีก เอาอีก รอบหนึ่ง เออ เอา น้ำไปดีดตา ใกล้สิแล้วแล้ว เพิ่นเฮ็ดให้นี่ ดินน้ำมันแช่หมดอยู่ก็คือบ่ลง น้ำเกาะตาซะเนาะ โอ้ แม่บ่กำเลี้ยวเลย เอามุมใหม่บ้างสิ ฮะ ห่วย ถ่ายจะ มุมเดียว เอาแต่มุมเดียวตัว เหยียบ เหยียบ สิแล้วแหละ โอ้ เหลือมเบื้องนี่บ่เห็น ยัง เอาฮอบเดียวพอโลด จ้างมันห้ามกะ เออ ลงให้เลย ลงให้เลย สำเร็จแล้ว เอา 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 โอ้ มันหันขึ้นได้นั่นน่ะ เออ ตำเก่ามันนั่นแหละ เบิ่งคัก คัก มาเบิ่ง พักอยู่บ่นี่ 10 นาทีเลย มันนั่นแหละ มันจะแข็ง ดินน้ำแช่แห้งแข็ง เลี้ยว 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 ขอกำลังใจด้วยค่ะ เด้ มันลมค่ะ ลม บัดบางคือเวลาลมก็ได้ดึงไปอยู่นั่นอีกแล้วเว้ย มันมงแข้งเลย คมลง อ่ะ ใช่ กำลังอยู่แล้ว เลี้ยว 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 สองหอบนี่ยังบ่ลงอยู่ข้างนี่ มาแท็ก แท็ก แท็ก เป็นอะไรบาดนี้ ไฮ่เดียวก็เกือบตายพี่น้องเอ้ย โอ้ ที่แช่น้ำละบาด ไถไฮ่เดียวหนึ่งพี่น้องเอ้ย ก็ซ่ำนี่แล้วเนาะ ผู้หญิงไทยเขาสิใช้ได้หลายไฮ่อีหยัง เนี่ย น้ำบักลุกหิว โอ้ มองแข้งกะคมจนเจ็บมดลูก บัดมองลมก็ย่อจนเจ็บมดลูกคือกัน มา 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 เปลี่ยนมือแล้วพี่น้องก็บ่ไหว ให้น้องเคยไถต่อ นางสีก็มาไถแหก มาไถแหกไฮ่ไฮ่หนึ่งนี่แหละค่ะ ที่จริงก็หลายคนไถอยู่ดอกผู้ พ่อใหญ่อัน พ่อใหญ่รัฐ พ่อใหญ่เลิศ อุ้ย หอบมา เบิ่งห้องไถนาง ห้องไถนางค่ะ เป็นจังไดพี่น้องเอ้ย ฮะ ป๊าด นางสีไถนาไฮ่เดียวน้ำมันเบิด ไถ ไฮ่นาไฮ่เดียวหอบเหยาะหอบเหยาะ สมัยก่อนนี่นะ โอ้ย ผู้ทั้งผู้ ซุมอ้ายซุมน้องไปเฮ็ดงาน นางเนี่ยล่ะค่ะ ไถนาถ่า โอ้ย เมื่อก่อนนางก็เก่งเนาะ กล้ามนางก็ใหญ่กว่านี้ ตอนนี้กล้ามนางก็อยากคุ้มกินไปนำล่ะค่ะ น้ำมันเบิดบ่ เขาซื้อน้ำมันลงมาแหน่ น้ำมันเบิดล่ะค่ะ นางสีกินน้ำมันใช้พลังงานไปหลาย โอเคล่ะพี่น้องค่ะ คลิปนี้เก็บภาพบรรยากาศไว้ส่ำนี้นะคะ มาแหกนา มื้อนี้แหกนา แหกหมาน แหกข้าว แหกน้ำ ข้าวสิงามหรือข้าวสิตายบ่บุ มาในชุดสีแดง แรง แซงทางโค้ง น้ำก๊อตะพืด น้ำมันกะเบิดพอดี ตามคลิปหน้าพี่น้องคะ ขอบคุณพี่น้องเบิดสุผู้สุคน เข้ามาเป็นกำลังใจให้นางแหน่เด้อค่ะ คันผู้ใดสนใจก็ติดต่อมาเด้อ อยากได้นางไปไถนาแทนควายก็ได้ พอได้อยู่ ผัวนี่ ผู้ใดได้เป็นลูกเป็นผัวเป็นเมียกะสิบ่ให้ยากเลย ไถไฮ่ไถนาเนี่ย บ่ต้อง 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 ข้อยเฮ็ดเอง พี่ไม่ต้อง น้องทำเอง ว้าย ฮ้อน เดี๋ยวจักสิได้ไปหานางตุ้ยบ่คะมื้อนี้ โทรถามนางก่อน ถ้าได้ไปก็พ้อกันอยู่ป่าอีกรอบนะคะ พี่น้องค่ะ มื้อนี้ไปแล้วค่ะ ติดตามคลิปหน้าเด้อค่ะ